হাবি আমার বিষ্ণুপ্রিয়া মণিপুরীর ইমাগিথানকর চরণ খয়াত নিসিং নিসিং হমা কাত করিয়া আজি মি দিয়াক চুটি কথা তুলিয়া ধরানি মনাসু। হাবিও হারপাসি 16ই মার্চ আমারতা কিতারকা ইয়ামপারা গুরুত্বপূর্ণ। গিরিগিথানি, আজিকার এ 1996 ইংরেজির মা 16ই মার্চ আমারতা ঐতিহাসিক দিন আহান হিসাবে ঘটেছিল, যেহানর মা আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষার দাবিতে 501 ঘন্টা রেল অবরোধে গিয়া এহানাত দাবি পূরণ করিতেগা আমার শহীদ সুদেষ্ণা ইমাগিথানক তেই ইয়া পাতিয়া ইয়া করেছিলি, যেতা গুলির আঘাত তেই নিথর দেহাউগো লুটপাটিয়া পড়েছিল রেল লিকর গজে। আরতাও যে গুলি, পুলিশর গুলির আঘাত যেতা যেতা ফায়ারিং করতে যে যে গিরিগিথানিরাং চুলর আগাদে লাগে লাগে গেছিলগা, ওতা অনেকেই আমার শিলচর মেডিকেল কলেজে আইয়া আমার সমাজর মানুয়ে কত দান দক্ষিণা করিয়া তানুরে জীবন ওতা সেং করে দিলা। কিন্তু ওতার মা প্রমোদিনী, শহীদ সুদেষ্ণা ইমাগিথানকর লগে তেই সাক্ষাৎকার আগো তানুর দৈগেই ব্যানারহান ধরেছিলা ওদিন দিনে। শহীদ সুদেষ্ণা গিথানক তেই আসলেই কচুবাড়িত তেইর ঘরগো। রেল রুকো আন্দোলন আহান অছিল তাই বিলবাড়িত। যেহানরকা বুলিয়া ইমাগিথানক শহীদ সুদেষ্ণা বিলবাড়িতে তে আত্মত্যাগ করেছিলি। হুদ্দা আমার এ ভাষা, আমার ঠার এহানর সালেদে। আজি মি ঙালসু পালসু, সমাজর বুকে মি স্বীকৃতি পাসু, এ ইমাগিথানকর ধারায় একখান মি মনে করুরি। আজি শহীদর দিন আহান আমি আমার ফিজেতে তা কালা ফিজেত অনা থক, কারণ এদিন আমারতা হারৌপার দিনহান নাগই, এদিন আমার হৃদিত সকসে দিন আহান। গিরিগিথানিরাং মোর আখানে হেইচা আকচুটি, আজি গিথানকর নিঙে আমি সন্ধ্যা বাতি আনাত গিথানকর নিঙে হাব্বির ঘরে ঘরে উঠানে প্রদীপ আকেগি লাগে অন্তত আজিকার দিনে। আমারতা এহান চিরদিন ঙালইতই পালইতই, এতদিনও মানিয়া আয়ার, কিন্তু খানি পারা ব্যতিক্রমর সালেদে হয়তো অনেকেই পাহুরিয়া গেছিগা। এহান যেবাকা মনে আইতই বাকাই করে গিরিগিথানি। না ইমাগিথানকর চরণ খয়াত নিসিং নিসিং হমা কাত করিয়া আজি মি দিয়াক চুটি কথা তুলিয়া ধরানি মনাসু। হাবিও হারপাসি 16ই মার্চ আমারতা কিতারকা ইয়ামপারা গুরুত্বপূর্ণ। গিরিগিথানি, আজিকার এ 1996 ইংরেজির মা 16ই মার্চ আমারতা